আর আটতে আটতে রে ও, পাও বেদনা অই গেল রে ও, অনো বই তো কত সময় রে ও। ইয়া আল্লাহ, ইয়া আল্লাহ, লাগে রে ও, বয়স অই গেছে রে ও। কোমরে উমরে বেদনা। আর পাওয়ে আর মানের না। হানিফ ভাই দেখি। ওই, কামেল নি বে? তুমি কই দিয়া? আমি তো বারইলাম কই, ওবায়দি পার্কে দিয়া একটা চক্কর উক্কর দিয়াই। কিতা অইছে তোর? আইয়া বইছলাম রে, আটতে আটতে জানে মানে না অইছে। কেনে, কিতা অইছে? আটলেও জানি না কিতার লাগি, যেমন পাও লাগে অবস্থা খারাপ অইলে আটতাম পারি না। আচ্ছা নি। ইয়ো, তে আচ্ছা রে ভাই, বো, তুমি দেশ তুই কোন আইলা? বো, বো, তুই সমস্যা নাই, আইও, বো, আইও, নাই, বো। ও নাই, ও নাই। না, আমি আছি উবা, আমার ঠিক আছে, এখানে কিতা খবর? আমি তো আইছি 2-4 দিন অই গেছে। তোমার ই বেশ কিতা বা? কোন বেশ? লুঙ্গি উঙ্গি ফিন্দা, বুঝলাম না, ই বিষয় কিতা? ই বেশ আর কইতাম কিতা এখন তোরে? এখন আমারে কিলা লাগে? লুঙ্গি, লুঙ্গি দি সুন্দর হাফ লাগে। ব্রিটিশ, হাফ বাঙালি লাগের নি? পুরা বাংলাদেশি। ওই, ওই। ঘটনা অইছে, দেশো গেছি না নি? এখন দেশো গিয়া তো আগে লুঙ্গি উঙ্গি ফিনতাম না। এখন রে ভাই, দেশো গিয়া নাই নি, খালি লুঙ্গি ফিন্দা যে আরাম লাগে। আরাম লাগে। এখন অউ দেশো আইছি, লুঙ্গি আনছি সাতখান, 7 দিনর লাগি সাতখান। সাতখান। এখন বারইলে রে ভাই, লুঙ্গি ছাড়া আমি বারইতাম পারি না। উপায় নাই। আর একটা কথা আছে, বউয়ে ঘরো বারইবার সময় খালি খেটখেটি করে, "এলে, তোমার লগে আমি বারইতাম না, তোমার লগে আমি বারইতাম না।" দেখলেও শরম। বউ তোর যন্ত্রণা রে ভাই, একবারে শেষ। ওই রে ভাই, কি আরাম। যন্ত্রণায় আমি ঘর থাকি বারই অইছি। মাইনষে দেখলেও আসে, আসলে কিতা অইতো? আমি তো আর আমার আরাম লইরাম, বুঝছো না, তো? না, না, ঠিক আছে, সুন্দর লাগে তো। ওই, ওই। সুন্দর লাগে। আমরা যেন কই না নি, ব্রিটিশ বাঙালি, বাঙালি তলবাজু, উপর ব্রিটিশ। উপর ব্রিটিশ। অইছে না নি? আরে ব্রেইন রে বাবা, ঠিক আছে। আমি ডায়লগ দিমু ওলা। বও, অনো বও, অনো বও। আর কিতা খবর? দেশর কিতা অবস্থা? কিছু খবর বল, কও আমরারে। দেশর খবর রে ভাই, কিতা কইতাম? গেছলাম তুমরার বাড়িত। গেছলায় নি আমরার ই বাড়িত? ওই, ওই, তুমরার বাড়িত গেছলাম। বাড়িত গিয়া দেখা অইছে সকলর লগে, বালা আছইন। বালা আছইন, না নি? ওই, আর তো দেখছি বাড়িত গাছ টাছে ভরি গেছে, ওটা তোরা সাফ করাও না কেনে? তোরা বা মাইতা লাভ নাই রে বা, তো হামেশা কই রে বা, বুঝছো নি? তারা খালি কিতা জানো নি? তারার অইলে এক খেয়াল কিতা জানো নি? কিতা? খালি কিলা লন্ডন তারা আইতো খালি। ও, এইটা ঠিক আছে। ভাই রে কিতা বাড়াইছে, কিয়ার ভিসা, বিয়ার ভিসা, কিতা ইয়া, ইতা মাতার মাতিস না। এখন জানোস নি কিতা অইছে? মাথা নষ্ট অইয়া গেছে। এখন জানোস নি কিতা অইছে? হ্যাঁ? আমি দেশো গেছি, আমার পাসপোর্ট দেখলে মাইনষে কুনু দাম দেয় না। কয় আইএলটিএস গরিবর ফুড়ি অউক না যেছাতা অউক, হগুর দাম বেশি আমার পাসপোর্ট থাকি। আমি কই, যাই হোক, মাথা নষ্ট। যাই হোক, আমারে কেউ সাতাইতো না, আমি আইছি আরাম ভাবে হলিডে করিয়া যাইমুগি। তার বাসার সকল বালা আছইন নি সকল? আছইন, সব আছইন, সব বালা আছইন। আছইন বাবা, নি? মাইতা লাভ নাই। তুমি যে ই যে বেশ ধরছো, মাইনষে তো খালি দেখিয়া খালি চার, আমি তো কই, ই কে? বাদে দেখা যায় কয়, "এ হানিফ ভাই লাগে দেখা যায়।" লুঙ্গি খুব সুন্দর লাগে। ওই, লুঙ্গি সুন্দর লাগে। তে ঠিক আছে রে ভাই, আমি যাইতাম দোকানো, তে তুই বও নু। দোকানো যাই নি? ওই, তে বইয়া রেস্ট কর। আচ্ছা। ওই, তে দেখা অইবো নে, বুঝছেন? আচ্ছা, তে ঠিক আছে। আর আমার সুন্দর লাগে তো? ভেরি গুড লাগে, ভেরি গুড। ঠিক আছে, হাফ ব্রিটিশ, হাফ বাঙালি। ওকে, দেখা অইবো। দেখো রে সোনা মানুষ লো, তোমার দেশ থাকি আইয়া লুঙ্গি উঙ্গি ফিন্দিয়া, ইয়া আল্লাহ, চক্কর দের রে ভাই, ইতা কিতার বাসনা, ইজ্জত মারি দিছে। ইয়া, অনে কইলাম না সামনে সামনে, বেটা বেজার অইযিবো। বাদ দেও, বাদ দেও, যেছা যেছা করো।